อีก ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ รูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาตี้ได้ติดต๋าม ฮับชม ฮับฟัง ตางหน้าจอเฟซบุ๊กไลฟ์ เฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรมวัดวังสิงห์คำ ของทีวีวัดฝายหิน 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม เอฟซี ญาติโยมทุกท่าน ตี้ได้เข้ามาแล้ว ได้เมตต๋า หื้อธรรมทานโดยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่านตวย รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาเสียงธรรมะแบบปื้นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น ก็วันนี้เป๋นวันแรกของก๋านตี้ได้มาปบมาปะญาติโยมศรัทธาของก๋านเข้าพรรษา เข้าพรรษาตะวา เป๋นวันเข้าพรรษาของพระเจ้าพระสงฆ์องค์เณร วันก่อนนั้นก็เป๋นวันอาสาฬหปู๋จา เป๋นวันเริ่มเข้าพรรษาของปี้น้องป้อออกแม่ออกศรัทธานาบุญ ตะวาพระเจ้าพระสงฆ์องค์เณรก็ได้อธิษฐานจ๋ำวัดจ๋ำวาเข้าพรรษาอยู่เป๋นตี้เป๋นหนเป๋นแห่ง ต๋ามพระบรมพุทธานุญาต หรือว่าต๋ามพระธรรมวินัย ตี้องค์พระผู้มีพระภาคเจ้าได้ทรงตรัสไว้ เพราะฉะนั้นวันนี้ก็เป๋นวันแรกของก๋านตี้จะได้เผยแผ่น้ำธรรมคำสอนสู่ญาติธรรมเฮาเน่อ หลังจากตี้ก็ในช่วงใก้จะเข้าพรรษา ตุ๊ลุงก็มีศาสนกิจ มีภารกิจหลายตี้หลายแห่ง ก็เลยบ่ค่อยได้มีเวลา ก็จะเป๋นเทปมาแตนรายการมาออกอากาศหื้ออี่ป้ออี่แม่ได้ฟังกั๋น แต่ตั้งแต่บัดนี้ก็คงจะได้มีโอกาสมีเวลา เพราะว่างานต่างๆ ก็เบาบางไป ศาสนกิจต่างๆ ก็เบาบางไป ก็จะได้มีโอกาสมาอยู่ มานำเอาเสียงธรรมมาสู่อี่ป้ออี่แม่ญาติโยมศรัทธานาบุญเฮาเน่อ ก็ต้องขอขอบพระคุณครูบาอาจ๋ารย์ อนุโมทนาบุญกับญาติธรรมญาติโยมเฮาตี้บ่ละบ่ลืมตุ๊ลุงเน่อ ยังอยู่กั๋นหนาแน่นอยู่ ติดต๋าม บ่ว่าจะเป๋นแห้ง บ่ว่าจะเป๋นสด ก็ฟังกั๋นตลอด แล้วก็ต๊ายรายการก็ปากั๋นโทรเข้าร่วมในรายการหื้อก๋ำลังใจ๋กั๋นด้วยดีมาโดยตลอด ขออนุโมทนาบุญขอบคุณกับทุกท่านตวย ตั้งแต่วันนี้ก็จะได้เตสน์แบบปื้นเมืองแล้วเน่อ เข้าสู่โหมดโบราณ ต๋ามจื้อรายการมรดกธรรมกำเมือง ก็จะได้นำเอาธรรมเตสนาเรื่องสุริยคาธกุมาร มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็มีครูบาอาจ๋ารย์หลายรูปหลายองค์เนาะ เปิ้นก็เตสน์กั๋นไป แต่ว่าก๋านฟังน้ำฟังธรรม อานิสงส์แห่งก๋านฟังธรรมญาติโยมตังหลาย ผู้ฟังย่อมได้ฟังสิ่งตี้ยังบ่เกยฟัง สิ่งไหนตี้เกยฟังมาแล้ว แต่บ่เข้าใจ๋ชัด ย่อมจะเข้าใจ๋สิ่งนั้นชัด ก็บรรเทาความสงสัยได้ เพราะฉะนั้นบางครั้งอาจจะฟังรูปอื่น ครูบาอาจ๋ารย์ตนอื่นเตสน์ไป โอ้ ตุ๊ลุงเอามาเตสน์ซ้ำแหม ก็ซ้ำจะยิ่งดีขึ้นเน่อ เตื้อบางครั้งบางต๋อนเฮาบ่ตันได้ฟัง เฮาก็จะได้ฟัง แล้วก็จะได้ฮู้เรื่อง ฟังแล้วก็จะได้เก็บเอาไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันตวย ขออนุโมทนาบุญเน่อ อนุโมทนาบุญขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ตี้ได้ทำนุบำรุง พระพุทธศาสนา วัดวาอาราม ทำนุบำรุงพระสงฆ์องค์ข้าเจ้า ปี๋นี้ พรรษานี้ก็เช่นเดียวกั๋น โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา ได้น้อมนำจตุปัจจัยไตยตาน ตลอดจ๋นเตียนพรรษา ผ้าอาบน้ำฝน ผ้าห่มพระเจ้า มาร่วม โดยเฉพาะปัจจัยก๋านเตสน์ก๋านธรรมในช่วงฤดูก๋านเข้าพรรษา เป๋นประจ๋ำทุกปี๋ ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ก็จะได้เป๋นประธานเป๋นเก๊าเป๋นกัณฑ์ เจ้ามูลศรัทธาเก๊าในก๋านฟังเตสน์ ปู๋จาถวายก๋านเตสน์ก๋านธรรม ปี๋นี้ก็เช่นเดียวกั๋น ก่อนเข้าพรรษามานี้ ป้อเลี้ยงแม่เลี้ยงได้นำเอาปัจจัยจ๋ำนวนเงินทั้งหมด 10,000 บาท มาถวายเป๋นเจ้าภาพก๋านเตสน์ ทั้งเตสน์ตางวิทยุ ทั้งเตสน์ตางตลอดพรรษา ก็ตุ๊ลุงก็ได้ฮับไว้เรียบร้อยแล้ว ซึ่งปัจจัยส่วนนี้โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ขอน้อมอุทิศบุญกุศล หื้อเตวบุตรเตวดา ปิยะตระกูล ป้อเกิดแม่เกิด เจ้ากรรมนายเวร สรรพสัตว์น้อยใหญ่ พระแม่ธรณีเจ้าตี้ ตลอดจ๋นเตปาอาฮักษ์ 16 จั๊นฟ้า 15 จั๊นดิน พร้อมกั๋นนั้นอุทิศบุญกุศล หื้อกับป้ออุ๊ยหม่อนเฮือน แม่อุ๊ยหม่อนหลาน ป้ออุ๊ยหม่อนอุ่น แม่อุ๊ยหม่อนล่า แม่เฮือนมูล แก้วฟู ป้ออุ๊ยหนันแดง แม่อุ๊ยเมา ป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ นางบัวใส ใจแก้ว ป้ออุ๊ยทอง บุญสุรินทร์ นายทองสุข เขมาชะ ป้ออุ๊ยปัน แม่อุ๊ยนวล นางเจนจิรา ทองดง แล้วก็สุริยะตระกูล ญาติปี้น้อง เจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน แสนเจ้นขกูลเป๋นขนาด นอกจากนั้นน้อมถวายเถิงบูรพกษัตริยาธิราชเจ้า อันมีป้อพญามังรายมหาราช องค์ปฐมบรมกษัตริย์ ผู้สร้างบ้านแป๋งเมือง นพบุรีศรีนครพิงค์เจียงใหม่ พระแม่เจ้าจามเตวี ตลอดจ๋นพระเจ้ากาวิละ บูรพกษัตริยาธิราชเจ้าทุกพระองค์ ตลอดจ๋นเตพบุตรเตวดาตี้ฮักษาคิวรถ นวรัตน์เจียงใหม่ละปูน ปกปักฮักษารถรางของป้อเลี้ยงนะ มีรถเบอร์ 36 39 ผู้ปกปักฮักษา อันนี้เป๋นวัตถุประสงค์ตี้ได้น้อมนำปัจจัยมาถวายเป๋นตานเน่อ ก็ขอหื้อได้สำริดสำเร็จผล สมดังมนุนัยใฝ่อ้าง ส่วนปี้น้องตี้ฮ้ายตี้ฮอมกั๋นทำเข้ามา ในวันก่อนก็มีโยมแม่อุด คิดชัย ร่วมทำบุญถวายปู๋จากั๋นเตสน์กั๋นธรรมตลอดพรรษา 500 บาท สาธุอนุโมทนาบุญตวยเน่อ อันนี้เบื้องต้นก็อารัมภบทขอบคุณเปิ้นก่อน เพราะได้นำปัจจัยมาถวาย ก็ได้ฮับไว้เป๋นตี้เรียบร้อยเน่อ ส่วนต้านผู้ใดตี้ฟังไปใค่ฮ้ายใค่ฮอมกั๋นเตสน์กั๋นธรรมก็ต๋ามเจตนา บ่ฮ้ายบ่ฮอมก็บ่เป๋นหยังเน่อ บ่ใจ้มีก๋านบังคับกั๋น อันนี้เปิ้นฮอมมาก็เอามาประกาศคุณงามความดี ประกาศอนุโมทนาหื้อเตปินอินทร์พรหมยมราช เตพบุตรเตวดาเปิ้นได้โมทนาสาธุ แล้วก็ส่งข่าวสารนี้ไปยังญาติตี้เปิ้นอุทิศกุศล เปื้อจะได้โมทนาสาธุตวย ต๋อนนี้ไปเจิญทุกท่านได้ตั้งอกตั้งใจ๋ฮับฟังธรรมเตสนาแบบปื๊นเมืองเหนือ ซึ่งมีตึงหมดกั๋นในเรื่องนี้ 14 ผูก ตุ๊ลุงก็จะเอามาซอยเป๋นต๋อนเป๋นต๋อนต๋ามเวลาตี้จะอำนวยเน่อ เจิญทุกท่านติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุริยคราสกุมาร ผูกตี้ 1 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อารามเมติ สาธะโว ดูราสะปุริสะตังหลาย จุ่งฟังนิยายบ่เศร้า อันพระพุทธเจ้าหากเตสนาไว้เมินมา ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้าแห่งเฮา เมื่อยังทรมานสถิตสำราญอยู่ในป่าเจตวันนะอาราม อันเป๋นอารามแห่งนายอนาถปิณฑิกัสสะมหาเศรษฐี สร้างถวายเป๋นตานอันมีตี้ใก้เวียงสาวัตถีราชธานี ก็มีวันนั้นแล ในกาละนั้นเจ้าภิกขุตังหลาย อันมานั่งใหญ่มวลหมู่ก็มากล่าวอู้เจียรจากั๋นว่า เตวทัตนั้นนาหยาบจ๊า ป่องจักฆ่าสัพพัญญู บุญบ่จูบาปตอบใส่ ได้ตกหายอเวจี เสวยตุ๊กขีไม่หมาด บ่เว้นขาดคืนวันแลนา อะถะโข ภะคะวา อันว่าสัพพัญญูต๋นผ่านแผ้วผาบแปแล้วหมู่มาร พงสำราญยังอยู่ ก็ได้ยินภิกขุสังฆะอู้จ๋ากั๋น พระเล็งหันเก๊าเหตุอันจะควรเตสน์เตสนา เปื้อสอนสัตตามวลหมู่ อันข้องค้างอยู่สงสาร ได้ป๊นตางผ่าน ไม่เอาต๋นเข้าสู่เนรปาน พระจินมารต๋นยศโยชน์ จึงเอาธรรมมาโผดเตสนา ว่า อะติเต ภิกขเว เอกราชา เอกรัฏฐารัจจัง กาเลสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันนั่งใหญ่อย่าถอย จุ่งจักดาก่อยดาฟัง ในอดีตังล่วงแล้วยังมี ต้าวต๋นแก้วห่อใจ๋ มีน้ำใค่บอกกล่าวว่า ต้านต้าวสุวรรณเนตรราชา เสวยปาลาใหญ่กว้าง มีจื้ออ้างว่าแสงคำ ต้าวทรงธรรมบ่ขาด ต้าวก็มีนางนาฏเตวี มีจื้อนามมีบอกไว้ว่านางนาฏไทยปทุมมา คือว่านางบัวแสงรูปปิมแปงพิราช วรรณะอาจโสภา มีกัญญาหลายหลาก 16,000 หากเป๋นปริวาร แวดล้อมแห่แหนอ้อมเป๋นปริวารก็มีหั้นแลนา โส ราชา อันว่าพญาสุวรรณเนตรราชา เสวยปาลานั่งห้อง ยังมีน้องอยู่สองใจ๋ มีพญาภายองอาจ คนนึ่งจื้อญาณอำมาตย์ว่าอั้นนา น้องแถมคนนึ่งนั้นจื้อว่าจุลอำมาตย์ หากฮู้ฉลาดนำปน น้องสองคนนั้นเล่าหากจ้วยปี้เจ้าปุรี เกจะได้มีก็จูจ้วยหื้อแล้วโดยจูประก๋านแลนา อันว่านางปทุมมาภา คือว่านางบัวแสง หน่อเนาเตวีเจ้าสุวรรณราชา อยู่พังกาผาสาท ฮ่วมเต๊าราชปุรี สวัสดีค่ำเจ๊า บ่มีโศกเศร้าก๋านใด เอกรติยังมีในคืนนึ่ง นางนาฏนอนในผาสาทดารุง นางก็คงฝันหันนา ปูนอัศจรรย์ดูหลาก ฝันว่าไม้สะหลีต๋นนึ่งหากฮ่มกว้าง อันอยู่สั่งบนฟ้า หยาดลงมาสู่โลกลาเมืองคน ตัดตี้กลางมณฑลผาสาท ส่องหน้านางนาฏเตวี มีรัศมีส่องแจ้งไปทั่วแห่งปุรี นางเตวีใจ๋จื้น ลวดสะดุ้งตื่นมืนต๋า จึ่งลุกมาบ่จ๊า รีบล้างหน้าสีฟัน แล้วผายพลันไปสู่ยังตี้อยู่พญาเจ้า ไขบอกเล่ากำฝัน หื้อเต๊าหอจันทร์ตี้ไวฮู้แจ้งไขว่จุประก๋าน ก็มีหั้นแลนา ตะตา ในกาละนั้น พญาเจ้ายินกำบอกเล่านางนาฏ ก็โอกาสหื้อพราหมณ์อาจ๋ารย์ผู้จำนาญตะไลเปตมาตำนายดูเหตุกำฝัน ตี้นั้นพราหมณาจ๋ารย์หนุ่มเฒ่า ปากั๋นไหว้เต๊าเจ้าหอใจ๋ วางแป้นไปต่อหน้าแห่งเจ้าฟ้าผู้มี ไขกำปี้ออกผ่อตังเลขต่อคูณหารไปต๋ามฐานดูเศษกั๋นแจ้งเจตขีญา ก็ยอมือสากราบใส่กล้าว ไหว้พระเจ้าหอคำแล้วไขกำบอกกล่าวว่า ข้าแด่ต้านเต๊าผาบปาลา อันว่ากำฝันนี้นาบ่า อันนี้นาบ่เศร้า ด้วยอินตาเจ้าอยู่ฟ้า หากไหว้นาเล็งดู ผ่อจุมปูโลกใต้หันเมืองใหญ่ราชธานี อันจักเป๋นดีไปหน้า จึ่งหื้อต๋นบุญกล้าเตวดา ผู้มีผญาผาเสริฐ มาเอากำเนิดปฏิสนธิในเมืองคนโลกใต้ ในต๊องนางนาฏไท้มเหสี ผู้งามดีบ่เศร้า จักได้เป๋นแม่พระเจ้าไปลุนบ่อย่าจะแล เมื่อนั้นพญาสุวรรณเนตรราชา ฟังโหราบอกกล่าวใจ๋จื้นยาวยินดี คิงไขวัตตีโอกาส หื้ออำมาตย์เตรียมใจ๋รีบเร็วไว ตกแต่งยังของปิ๊มแป๋งนานา คือเงินคำขาก้ายิ่ง เข้าของสิ่งหลายอัน เป๋นรางวัลหลายแหล่ ยื่นปันแก่พราหมณาจารย์ เขามีใจ๋บานจมจื้น ยกมือขึ้นอัญจุลี แล้วละหนีคืนสู่ยังตี้อยู่ใผมัน ก็มีหั้นแลนา อปรภาเคแรก แต่นั้นไปไปหน้านางหนอดลาราชเตวี ผู้งามดีบ่ไร้ ก็ทรงคับพระได้ในต๋น 10 เดือนบนไขว้จอด นางแก้วยอดราชเตวี ก็ผาสูตรได้บุตรีน้อยอ่อน งามจะจรโสภาดั่งเตวดาอยู่ฟ้า ผิวผ่องหน้ามีหวาน คนได้หันใจ๋จื้นปีติตื่นยินดี จาวปุรีมวลหมู่ต่างกล่าวอู้จ๋ากั๋น บ่หลายวันไปหน้า ต๋นเจ้าฟ้าผู้เป๋นป้อจึงใส่จื้อนางหนอบุตรี หื้อเป๋นสะหลียอดสอย ว่านางอ่อนน้อยสะหลีคำ หากเป๋นบุญนำหลายแล จักได้เป๋นแม่พระเจ้าบ่สงสัย แลนา อันว่านางสะหลีคำหนอไท้ มีอายุได้ 7 ปี๋ เต๊าปุรี ผู้เป๋นนาป้อฮักต๋นป้อฮักนางหนอราชธิดา จึงหื้อเสนาอำมาตย์แป๋งผาสาทหอใจ๋ หื้อสายใจ๋กลิ่นกู่ ได้ขึ้นอยู่เจยบานกับตังปริวาร จ้วยใจ๊ 500 นางได้เป๋นตรา ทุกเวลาอยู่เฝ้า บ่หื้อเจ้าได้เคืองใจ๋ ก็มีหั้นแลนา สา อันว่านางสะหลีคำน้อยนาฏ มีวรรณาอาจโสภา ดั่งคำขาต้านหล่อ แย้มแล้วผ่อดูงาม ฝูงใจ๊ลามลูกเต้า ตุ๊กเขตดาวปารา ผาถนาใคร่ได้ยังนางหนอไท้ แป๋งเมืองนางบุญเรืองอิ่มก้าย บ่มักหมายใจ๋ใด เต้าฮักษาศีลใสบ่ขาด บ่ประมาทในธรรม ภาวนานำใสปลอด คือเอายอดศีลปารมี วันเดือนปี๋มาไขว้ตลาบ อายุได้ 16 ปี๋ โฉมชะหลีแก่นไทย ก็กึ๊ดไขว้ได้บุตต๋า จึงยอมือสาหวันไหว้ เถิงต้านไท้อินตา ว่าขอคุณนา ข้าคอยหื้อได้ลูกน้อย น้อยใจ๋งาม แด่เต๊อะว่าอั้นก็มีหั้นแลนา ตะตา ในกาละนั้น อันว่าหินปัณฑุกัมพลศิลาบาท อันเป๋นทิพอาสนะ แห่งต๋นอินตาเต๊าไท้ ก็ฮ้อนไหม้กระด้าง เต๊าก็ตอดต๋าแยงหาเหตุ ในโขงเขตจุมปู ก็หันนางหน่อบุญจู นาอาจไท้ มักใคร่ได้ลูกผู้ผาเสริฐ อันล้ำเลิศด้วยปารมี เต้าว่าโฉมชะหลีเอกอัง บ่มีกู้ข้างสามีกา กั๋นขุนอินตาฮู้แล้ว โตเต้าต๋นแก้วก็เข้าไปหา ยังหน่อปุทธาต๋นองอาจ ขอโอกาสกำดีว่า มาอาลิสา ดูกรา เจ้าผู้หาตุ๊กข์บ่ได้ บัดนี้ไส้เป๋นกาละอันประเสริฐควรต้านเจ้า ลงไปเกิดในเมืองคน เอาปฏิสนธิกำเนิดในต๊องนางผู้ผาเสริฐ จื้อสลีคำ ควรจะแลนาว่าอั้น เมื่อนั้น หน่อปุทธาต๋นสักสวาท ก็ฮับโอกาสราธนา ว่าสาธุดีๆ และว่าอั้น ในก๋างคืนนั้นเตี้ยงแล้ว ต๊าวต๋นแก้วอินตาก็เสด็จลงมาสู่ยังตี้อยู่นางบุญเหลือ แล้วเอามือต๊าวถูกต้องยังตั๋วแห่งน้องแม่สะหลีคำ ผู้บุญนำยศใหญ่ แล้วต้านไทยขุนสวรรค์ ก็เสด็จผ่านคืนสู่ยังตี้อยู่เวไชยนต์ อันมีในเมืองบนฟากฟ้า ส่วนว่านอลาโพธิญาณ สั่งสมปานยังไปแล้ว ก็คลาดแคล้วจากเมืองคน ปาเอาต๋นมาเกิดในต๊องนางผู้ผาเสริฐสะหลีคำ ก็มีหั้นแลนา ตะโตปะลัง แลแต่นั้นไปนา บ่พร่ำจ๊าเหิงนาน นางนงคราญแก่นไทย ก็ปวดเมื่อยไข้ในตั๋ว บ่ใคร่หัวใคร่ปาก เป๋นเอ๊อะเอ๊อะฮากฮากตึงวัน ดูผิวพรรณก็บ่เหมือนเก่า เหตุหนอพระเจ้ามาเอาปฏิสนธิในต๋นนั้นแลนา เมื่อนั้นนางปทุมมาบัวแสง ผู้เป๋นแม่แฝงกิ่งห้อย เถิงลูกน้อยญิงเดี่ยว ว่านางต๋าเขียวลูกแก้ว เหินเมินนานแล้วบ่มาหา ย้อนโรคามาต้อง หรือว่ายังอยู่ห้องสันดีนั้นจา ก็นางคะนิงหาดังนั้นแล้ว ก็คลาดแคล้วลีลาไปสู่ผางกาผาสาท อันเป๋นตี้อยู่แห่งนางนาฏสะหลีคำ ก็นางบุญนำหนอเนา ได้หันลูกเต้าสายใจ๋ ยินสงสัยมีมาก เนื้อตั๋วหากผอมเหลือง จอมนางเมืองผู้เป๋นแม่ จึงกล่าวแก่ลูกญิงเดี่ยว ว่าดูราสมชาเลวน้อยนาฏ อันอยู่ผาสาทห่อใจ๋ โรคาใดมาต้องตกสู่ห้องกายา หรือสายต๋าลูกเต้าตุ๊กข์โศกเศร้าสังจา หรือมีพญาต่างดาวต่างลูกเต้าหมู่ใจ๋ราม พงยังงามเป๋นเป่าตังเฒ่าเฒ่าถะลำแล้ว ขึ้นมาแผวผาสาทแห่งนางนาฏสายต๋า จุ่งใค่จะบอกแม่หื้อแจ้งแก่หัวใจ๋แด่เต๊อะ ว่าอั้น ตี้นั้นนางสะหลีคำหน่อไท้ ก็มายอมือไหว้แม่ทูลสา แล้วใค่จะบอกแม่เจ้าตั้งแต่เก๊าเถิงป๋าย โดยปริยายดังกล่าวแล้ว หื้อแม่แก้วฮู้จุประก๋านก็มีหั้นแลนา เมื่อนั้นนางเตวีผู้เป๋นแม่ยินงืดแต๊นักหนา แล้วเจียรจาอ่อนอ้อยกับลูกน้อยญิงเดี่ยวว่า ดูรานางต๋าเขียวเอกอ่างของบ่ลางป้อยมีมา เจ้าเป๋นลูกพญาต๋นยศใหญ่ฝูงไพร่ไต้ จักดูแควนตุ๊กดินแดน จักตันถอยคนใหญ่น้อยจักนินตา กั๋นกำหรือจะไปเถิงต๋นป้อ กำกล่าวย่อไปเถิงหู เตี้ยงบ่อินดูเฮาแม่ลูก จักได้ถูกตันตกรรมแต๊แลนา ว่าอั้นแล้วนางแก้วก็ลีลาไปสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา ก๋านเถิงก๋างคืนมาฮอด จวนนางยอดหอจันทร์ก็ได้นิมิตฝันหันประหลาดว่าต๊าวต๋นองอาจอินตา เสด็จลงมาจากฟ้าไหว้หน้าสู่หอใจ๋ แล้วจ๋าไขกำอ่อนอ้อยว่า ดูรา นางนาฏน้อยสะหลีคำ เจ้าอย่ามีกำฮ้อนไหม้ อันลูกแก่นไท้ในต๋น บ่ใจ้คนถอยจ๊า หากเป๋นเจ้าฟ้าโพธิญาณ จุ่งใจ๋บานเลี้ยงลูก กูจักปลูกหื้อเป๋นดี แถมสะหลีลูกเต้า หื้อได้เป๋นเจ้าแก่คนตังหลาย จุ่งจักหายฮ้อนไหม้ อย่าได้โศกไหม้โศกา ของอันนี้ ของอันนี้นาคือย่อยคำอันวิเศษ เป๋นของติ๊บเต๊ดบ่ไร จุ่งฮักษาไว้ไปนา กูเจ้าฟ้าเอามาปั๋นกั๋น ขุนสวรรค์กล่าวแล้วก็กลาดแคล้วกลับหาย นางสายใจ๋ก็สะดุ้งตื่นกั๋นแจ้งจื้นมื่นต๋า เล็งไปมาเซาะไซ้ก็หันใส่ย่อยคำ เมียดวางต่ำป้างข้าง มีวรรณะสว่างดังคำแดง นางก็กำเอามาแยง ข้าคอยนางนาฏน้อยยินงืด อัศจรรย์ของในฝันป๊อยเกิดได้ เตี้ยงเป๋นต้านไท้อินตา ต้านขุนนาพ่ายแผ่ เอามาหื้อแก่กูนางเปิงมีจะแลนา ว่าอั้นก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราสกุมารผูกตี้นึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็วันนี้ได้ติดต๋ามฮับฟังสุริยคราสกุมาร อันเป๋นผูกตี้นึ่ง ต๋อนตี้นึ่ง ตุ๊ลุงได้นำมาเตสน์เตสนา หื้อกับญาติโยมศรัทธานาบุญตังหลายได้สดับฮับฟังกั๋นเน่อ ก็ก่ำลังเริ่มต้นปฐมฤกษ์ผูกแรกอยู่ นำเข้าสู่เรื่องราว ขนาดผูกแรกก็เริ่มจะม่วนเน่อ เริ่มจะมีแก่นสารสาระเรื่องราวเข้ามาละ ก็เดี๋ยววันต่อไปก้อยสรุปเนาะ ตุ๊ลุงจะพยายามเตสน์จบแล้วก็แหมวันก้อยไปสรุปในต๋อนนี้ แล้วก็เตสน์ต่อไป เปื้อเรื่องราวจักได้ปะติดปะต่อกั๋น ถ้าสรุปต๋อนนี้ วันพูกเริ่มเตสน์ต๋อนใหม่ อี่ป้ออี่แม่ก็ลืมละ เพราะแต่ละวันแต่ละวันเฮาฟังหลายรายก๋าน ครูบาอาจ๋ารย์ก็นำเรื่องราวหลายๆ เรื่องมาเตสน์หื้อฟัง บรรยายหื้อฟังก็อาจจะลืม เพราะนั้นก็จะเตสน์แบบนี้ คือเตสน์จบวันนี้แล้วไปสรุปวันพูก วันต่อๆ ไปเน่อ ก็ติดต๋ามฮับฟังกั๋นไปนะ ฟังแล้วก็ยังบอกนะ เก็บแกะก้อนไก้เอาแก่นสารสาระ ในพระธรรมเตสนา ตั๋วละครแต่ละตั๋ว ฟังธรรมเวท อย่างฟังธรรมแล้วก็ย้อนเข้าฟังตั๋วเก่า พินิจพิเคราะห์พิจารณาไป ก็จะได้สาระประโยชน์เนาะ วันนี้ก็เวลาเว้ยนะ ป๊อบแป๊บป๊อบแป๊บก็เดี๋ยวก็จะหมดเวลาแหมละ ก็ฮ้างเวลาไว้เหียหน้อย เพื่อจะได้อู้ได้เอ่ยได้จ๋ากับปี้น้องป้อออกแม่ออกศรัทธา ตี้ฟังอยู่ก็ดี ตี้ติดต๋ามฮับชมตังบ้านตังจองก็ดีเนาะ ก็ขอบคุณอนุโมทนาบุญตวย ก่อนตี้จะได้อู้ได้จ๋ากับตังบ้านตังจอง เปิดหน้าไมค์ก็ขอ ตักตายญาติโยมญาติธรรม ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์กั๋นเหียก่อนเนาะ ต๋อนนี้ก็ขอเจริญปอน ต้อนฮับญาติโยมอันใหม่มีโยมปี้วิลองลักษณ์ เชิดฟ้อน มีล้านนา กราบไหว้สาเจ้าสาธุเน่อ ว่าโยมปี้เปิ้นโทรถาม ตุ๊ลุงเลื่อนวันเกิดไปกา ก็อย่างตี้ได้บอกไป โดยเหตุผลนึ่งมันใก้งานติดๆ กั๋น ก็เลยปี๋นี้เลื่อนไปเน่อปี้เน่อ ญาติโยมศรัทธาเฮาตวยโปรดฮับทราบ เลื่อนไปเป๋นปุ้น วันตี้ 16 17 ธันวาเน่อ วันอายุวัฒนมงคลวันเกิดตุ๊ลุง ก็เจริญปอนต้อนฮับโยมผ่องใส ใจพุทธ โยมผ่องใส ใจพุทธ กราบไหว้สาเจ้า ฮับฟังคลื่น 94 เจ้าสาธุ 94 นี่ตี้ไหนจ๊ะ ถ้า 104 นี่แม่นเน่อ 94 นี่คลื่นตี้ไหนนี่ โปรดแจ้งหื้อตวยเน่อ ตี้ตุ๊ลุงก่ำลังนี่มี 96.0 104.50 แล้วก็ 97.5 นอกนั้นก็จะมีคลื่นตี้ ผอ. สถานีวิทยุเปิ้นอาจจะลิงก์ไป 94 คลื่น 94 นี่ตี้ไหนปี้ผ่องใส เมตต๋าแจ้งหื้อตวยเน่อ จะได้ขอบคุณอนุโมทนาบุญกับต้าน ผอ. เปิ้น เจริญปอน โยมแม่ดาหวัน คำวัง น้อมกราบไหว้สาเจ้าสาธุ แม่เลี้ยงดาหวันก็เตรียมไว้เน่อ หอมไว้ หอมสตางค์ไว้ เดือนละ 2-3 ปันก็หอมไว้เต๊อะ เปื้อออกพรรษาบ่ได้เป๋นหมื่นอะไรเต๊อะ เจริญปอนโยมแม่ปราณี พยัคฆไคหพล เสือใต้ ไหว้สาเจ้าต้านพระครู สาธุเจ้า เจริญปอนแม่เน่อ อันนี้ก็เช่นเดียวกั๋น เป๋นประจ๋ำทุกปี๋ โยมแม่ปราณี พยัคฆไคหพล ก็ได้เมตต๋ากับตุ๊ลุง เคารพนับถือกั๋นมาตลอด โยมแม่ปี๋นี้ก็เช่นเดียวกั๋น น้อมถวายปัจจัยต้นทองหนึ่งต้น ในงานอายุวัฒนมงคลวันเกิดเป๋นจ๋ำนวนเงิน 10,000 บาท แล้วก็ฮับเป๋นเจ้าภาพสังฆตานชุดใหญ่แหมหนึ่งชุด 2,500 บาท วันก่อนก็หอมพิมพ์หนังสือมาละ ก็ขอขอบคุณกับโยมแม่ปราณี พยัคฆไคหพลตวยเน่อ พร้อมลูกๆ หลานๆ ครอบครัวพยัคฆไคหพลตวย เจริญปอนโยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้าหลวงป้อต้านพระครู สาธุ เจริญปอนปี้หมอเน่อ เช่นเดียวกั๋นเน่อปี้หมอ ปี๋นี้ก็ตั้งต้นฮ่วมบุญกุศลตวยกั๋นเหมือนเดิมเน่อ บ่ละบ่ลืมกั๋น เจริญปอนยายเพลิน เปื้อนเกษตร โยมยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าต้านพระครู สาธุ อนุโมทนาบุญตวย เจริญปอนโยมชิดชวา โยมชิดชวา กราบไหว้สาเจ้า สาธุเน่อ โยมปี้ชิดชวาก็เหมือนกั๋นเน่อ ฝากไว้ตวย แจ้งกั๋นไว้ เตือนกั๋นไว้ บอกกั๋นไว้แต่เนิ่นๆ เมินๆ จะได้เตรียมก๋านเตรียมงานกั๋น ปี๋นี้ยังบ่ได้ก็ต้นทองสักต้นเน่อ ต้นเงิน ต้นทอง ต้นเพชรเน่อปี้เน่อ เจริญปอนโยมสุรัตน์ เสาคำ หรือโยมตู่ นี่ก็ฝากไว้ตวยเน่อ โยมตู่เน่อ ตั้งต้นไว้บอกบุญหื้อลูกเลี้ยงเอี้ยงคำ ปี๋นี้แซยิดตุ๊ลุงในวัง 60 ปี๋ เจริญปอนโยมปี้หนานล้า ปี้หนานจรัญ ปิยะจันทร์ กราบสาธุครับตุ๊ลุง สาธุปี้หนานเน่อ วันนี้ลุก ตั้งเปิ้นมีกู้หื้อลุกเจ๊าบ่ได้เนาะ เสี่ยวเปิ้นเล่นไปอะ ปี้หนานล้า ปี้หนานจรัญ ปิยะจันทร์ ดีใจ๋ตวย เปิ้นบ่ได้ง่อมบ่ได้เหงาละ ป้อบ่เหงาบ่ง่อมละ กะนี้ มีกู้มีกิม เป๋นกู้ข้างกั๋นไป อยู่ตวยกั๋นดูแลกั๋นไปเน่อ เจริญปอนโยมป้าพัก โยมป้าพัก ป้าพัก กราบสาธุเจ้า เจริญปอนเน่อ เจริญปอนโยมแม่สุมาลี พูดงาม ก็ก่ำลังฮับชมอยู่ กราบสาธุเจ้า สาธุ เจริญปอนโยมสังวาลย์ จันทร์แก่น กราบสาธุเจ้า เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า หันเปิ้นได้หลายใบเน่อ หลายใบก็เก็บไว้พ่องเน่อ ปี๋นี้ต้นใหญ่ ใหญ่กว่าปี๋ก่อนๆ เน่อ ฝากไว้ตวยกับโยมปี้อัญชลี คำกิติ เจริญปอนโยมแม่จันดี วิสุทธินันท์ ติดต๋ามฮับชมอยู่ โยมแม่ปั๋น มีงาน ก่ำลังฮับชม เจริญปอนโยม โยมอะไรเนี่ย ภาษาอังกฤษอ่านบ่ได้หาเหมาะ นูกะนัด สาธุเจ้าค่ะ สาธุ อนุโมทนาเน่อ หนานสังทอง หนานสังทอง อันนี้ไทยหมานพอเนาะ หนานสังทอง สาธุ กราบต้อนฮับ ถวายก๋านต้อนฮับ เจริญปอนต้อนฮับ ยินดีต้อนฮับทุกรูปทุกต๋นทุกองค์เน่อ ขอบพระคุณตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ตวย อนุโมทนาขอบคุณทุกท่าน ต่อไปจะได้ไปตั๊กไปตายปี้น้องตางบ้านตางจองเน่อ เปื้อจะได้อู้ได้จ๋า เปื้อปี้น้องศรัทธานาบุญตี้อยู่ตางบ้านตางจอง ก็จะไปลืมเน่อ ตุ๊ลุงก็จะต้องคงจะได้อู้ได้จ๋าไปตลอด วันเวลามันโวย ยังบ่อู้เถิงเรื่องกฐิน บ่อู้เถิงเรื่องวันทำบุญ เพราะมีญาติโยมเปิ้นจะจ๋ำกั๋น ปกติแล้ววันตี้ 20 21 สิงหา เฮามาปบมาปะกั๋น ณ ลานข่วงแก้วอารามวัดวังสิงห์คำ ทำบุญอายุ ถ้าอู้ภาษาบ้านเฮาคือทำบุญวันเกิดตุ๊ลุง ปี๋นี้มันใก้กั๋นเนาะ งานสรงน้ำพระธาตุก่ำลังผ่านไป ก็จะมาจับใส่งานตุ๊ลุง ก็เลยตัดสินใจ๋เลื่อนขยายออกไป เปื้อหื้ออี่ป้ออี่แม่ได้หายใจ๋โล่ง แล้วก็ประกอบกับบรรยากาศหรือว่าสภาพอากาศ กู้เตื้อนี้ตุ๊ลุงเกิดหน้าฝน ก๋างต๊องฮ้องฝน ก็มันก็มีอะนะ เปิ้นก็บ่ล้ำตกงานอะ แต่ก่อนก็บ่ตกก่อนก็ตกหลัง ระหว่างทำงานเปิ้นบ่ตก แต่ว่าปี๋นี้มันเป๋นงานใหญ่โตยครบรอบ 5 รอบ 60 ปี๋ ก็นิมนต์พระเจ้าพระสงฆ์ก็จะนักหน้อย ปี้น้องศรัทธาก็คงจะมากั๋นหลาย ตุ๊ลุงก็เลยว่า เออ เลื่อนไปปู๊น เดือน 3 ปู๊น เปื้อหื้อบรรยากาศมันม่วน ศรัทธามาก็จะได้สะดวก ตี้จอดรถจอดรางก็สะดวกสบาย บ่จ๋ำเป๋นต้องมาก๋างเต็นท์ก๋างหยังหื้อมันบดบังทัศนียภาพ เฮาจะจัดกั๋นหื้อมันม่วนๆ ก็เลยเปิดปักกะตืนหามื้อจั๋นทร์วันดี เหมาะเจาะ เหมาะสม ก็คือวันเสาร์วันติ๊ดตี้ 16 17 ธันวาคมเน่อ ใก้จะสิ้นปี๋พอดี กิ๋นหวานตานม่วนกั๋น ก็เปิดโอกาสหื้อญาติโยมตังหลายเน่อ ได้ร่วมโมทนาสาธุกับตุ๊ลุง ใผจะร่วมเป๋นเจ้าภาพสังฆตาน ตี้จะถวายพระเจ้าพระสงฆ์ปี๋นี้ก็ประมาณ 169 ต๋น อายุ 60 ก็ประมาณ 160 กว่าต๋น 160 กว่าชุด แล้วก็เป๋นเจ้าภาพถวายตานต้นเงิน ต้นทอง ต้นเพชร ตี้เฮาจะเอาสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ซึ่งได้ตั้งได้เกิดกั๋นมาได้เป๋น 10 กว่าปี๋ละ ใจ๊ในก๋านเผยแผ่พระพุทธศาสนา สาธารณะต่างๆ เน่อ หรือจะไห้จะฮ้อมอะหยังก็สุดแล้วแต่ ในส่วนของหนังสือ ปี๋นี้ก็จะพิมพ์หนังสือตี้ระลึก มีประวัติวัด ประวัติตุ๊ลุง กำไหว้กำสา เปื้อแจกจ่ายหื้อญาติโยม ตี้ตุ๊ลุงได้ประกาศไป ใผจะฮับอันใดต๋ามก๋ำลังอัตภาพเน่อ บ่ได้บังคับ บ่ได้กฎเกณฑ์ใดๆ สุดแล้วแต่จะเมตต๋า มันบ่ไหวบ่มีก็ยกมือ 10 นิ้ว ตั้งหว่างคิ้วเกศา ได้ตั้งจิตเอาตวยกั๋น ต๋อนนี้ก็ปฐมฤกษ์เบิกฟ้าก็ยังมีก้าของแม่ปราณี พยัคฆไคหพล ได้ฮับเป๋นเจ้าภาพต้นทองหนึ่งต้น 10,000 บาท สังฆตานหนึ่งชุด 2,500 บาท ก็อนุโมทนาตวย นอกนั้นก็จะก้อยๆ ตวยมาเน่อ ในส่วนของพระสงฆ์น้ำพระธาตุต่างๆ ตุ๊ลุงก็ได้อนุโมทนาขอบคุณไปละ อันนี้ก็จะเป๋นบุญใหญ่บุญใหม่เริ่มใหม่ ฝากทุกท่านตวย เอาละ เวลาใก้จะหมดเนาะ ปี้น้องศรัทธาตี้ฟังตางบ้านตางจองเน่อ ใผจะอู้จะเอ่ยกับตุ๊ลุง ต๋อนนี้ก็โทรศัพท์เข้ามาร่วมในรายการได้ 0817836540 ใผจะจับจะจองอันใดไว้ก็จองได้ อย่างกู้เตื้อน่ะ แล้วก้อยมาบำรุงเน่อ ใผจะอู้ตวยตุ๊ลุงก็เข้ามาได้ อ้าว เจริญปอน แฟนพันธุ์แท้ครับ ครับผม โอ้ ม่วนขนาดเลยครับเนาะ ครับ เออ ขอบพระคุณเน่อ โทรมากำลังใจ๋นะครับ ครับ ขอบคุณแฟนพันธุ์แท้ โทรมาหื้อก๋ำลังใจ๋เป๋นสายแรก สาธุ ขอบพระคุณบุญฮักษา อ้าว ใผจะอู้ตวยแหมเข้ามาเน่อ เหลือเวลาแถมประมาณ 4 นาที ก็จะหมดเวลา เปิดท้ายรายก๋านไว้สักเล็กน้อย เพื่อกึ๊ดฮอดกึ๊ดเติงหา จะโทรศัพท์เข้ามาร่วมรายก๋านก็เจริญปอนเจิญเน่อ ฟังอยู่ตี้ไหนตังใด แจ้งผลก๋านฮับฟังเข้ามา ติดต๋ามด้วยเด็กหญิงจันทร์คำ แสงบุญ ว่าจะดอย ฟังอยู่เจ้า ฟังอยู่เจ้า อันนี้ไอ้วันเกิดแต่มันส่งเดียดเราได้เจ้า หยัง เพราะว่าอัน ไอ้ป้านง เปิ้นไป อาหนงบุญยวงจะไป แม่จะหอมไปเจ้า อื้อหือ บ่ต้องเดือดร้อนอี้หรอ บ่เดือดร้อนได้หอมกี้ละ อันฮับเป๋นเจ้าภาพหมดกา โอ้ ขอได้รางวัลตี้ 1 จะเอาหมดอะเจ้า เอ้ย เลย สาธุเน่อ อุ๊ยหมอนเน่อ เจ้า แล้ววันนี้แม่อนงจะมาเลย แม่บ่มากา ก็แม่ไปบ่ได้อะเจ้า ก็มาตวยแม่นงฮะกา ไปเป๋นภาระเปิ้นเบาอะ โอ้ ไปเป๋นภาระมาเพะเดียว จะหื้อศรัทธาเขาอุ้มลงรถก็ได้หรอ ว้าย เบา สาธุแม่เน่อ อันเดินได้เดินได้เจ้า มันเป๋นภาระเปิ้นไปหลายอย่าง เป๋นหยัง ส่งใจ๋มาก็เอาละเน่อ ไปหลายเตื้อแล้วเนาะ เออ ดีละ โมทนาบุญกับแม่เน่อ เจ้า สาธุ แม่อุ๊ยหม่อนเปิ้นมาหลายเตื้อละ ปี๋นี้จะบ่ได้มา แต่หื้อแม่นงมาแตน อ้าว เจริญปอนบ่ดอย ไหว้ ฟังอยู่ตึงวันเน่อเจ้า เออ สาธุ แล้วก็ฮอมมาเน่อ เจ้า วันลอย วันลอยเน่อ ต๋อนนี้ไปเถิงวันเกิดนะ เจ้า บ้านร่องวัวแดงเน่อ เออ บ้านใหม่ร่องวัวแดง ฮู้จักแล้วนะ เจ้า แต่ว่าฮอมกั๋นเน่อ ฮอมไว้วันละร้อย เจ้า ละร้อย เถิงวันเกิดปู้นได้ละแสน เจ้า เออ สาธุนะแม่เน่อ ขอบคุณแม่สมทรง สิทธิตา ร้องวัวดำ เออ ร้องวัวแดง เปิ้นกั๋วไปจ๋ำ จ๋ำละ ตุ๊ลุงก็จ๋ำอี่แม่ แม่ก็จ๋ำตุ๊ลุงเน่อ ตั้งนี้ไปก็ฮอมไว้ วันละร้อย ละร้อย ละร้อยเน่อ เอาตี้ไหนมาฮอมตุ๊ลุง กิ๋นยังบ่มีกิ๋นนี่มา ก็อู้แต่พ่องเล่นพ่องจะเนี่ยเน่อ เอา ใก้จะหมดเวลา 2 นาทีสุดท้าย ใผจะอู้ตวยตุ๊ลุงเข้ามา 0817836540 ใผฟังอยู่ตี้ไหนตังใด เอาเข้ามาเน่อ มีอยู่ก่อ หลายวันละ บ่ได้มาปบมาปะ จะเป๋นแห้ง ก็ขอบคุณต้านอาจ๋ารย์พระมหาประสิทธิ์ โดยเจ้าหน้าตี้ผู้ควบคุมดูแลคลื่น 96.0 ตลอดจ๋นต้านอาจ๋ารย์พระครูสมุวิศวัตร ผู้ดูแลคลื่น 104.50 วันไหนตี้บ่ได้จัด ต้านเจ้าก็จะจัดก๋านเอาเทปแทง เทปใส่แตน ก็ได้ยินเสียงตุ๊ลุงอยู่เหมือนกั๋นนะ จะเฮ็ดจะแห้งจะสดก็จ้างมันเต๊อะเนาะ ถ้าบ่ติดกิจก๋านใดก็ปบปะตลอด ยกเว้นถ้ามันมีกิจ หรือว่าร่างก๋ายบ่ไหว ก็ต้องบ่ฝืน ฝืนสังขารมานั่งก็ได้ตากหงายลง อย่าบ่ได้จัด ก็ขอบคุณทุกท่านตวย มีอยู่ก่อ ถ้าบ่มีจะได้เลิกได้ลากั๋นเน่อ จะได้นำรายก๋านจากไป เวลาก็หมดลงพอดี วันนี้ก็เดินต๋าเดินตางไปตี้ไหนตังใดก็ขอแคล้วคลาดปลอดภัยเน่อ แม่นจักกระตำกิจก๋ารงาน จะโลดลงปอมละ จะหมดละก็มาละ อ่ะ ชอบมาทีหลังเปิ้นตลอด อ่ะ ว่าจะใด ไหว้สาเจ้า ฟังอยู่เจ้า ท่านพระครู แล้วก็ยังโทร เปิ้นจะหมดเวลาแล้ว เอาแค่เนี้ยจบข่าว อันก็จะหมด ก่ำลังจะล่ำลาละ ตะแลด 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 อ่ะ ลาใหม่ อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคน จุต๋นจุองค์เน่อ จักแม่นจักฮิหื้อปันมา แม่นจักหาหื้อปันได้ เงินคำแก่มแก้วไหลมาเทมา เดินต๋าเดินตางไปแห่งหนตำบลใด แคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัย ตั้งความผาถนาอันใดไว้ ก็ขอหื้อสมดังความมุ่งมาดปรารถนา เหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง